އެއީ ބައެއް ކަންކަން ހަމަ. ރައީސް މުއިއްޒު މިނިވަން ދުވަހު ޕޯޑިއަމްގަ ހުންނަވައިގެން ނޫސްވެރިންނާ ރައްޓެހި ސަރުކާރެކޭ ވަރަށް ގާތް ބައެކޭ ކިތަންމެ ވަރަކަށް ބުންޏަސް ރައީސް މުއިއްޒުގެ އަމަލުފުޅުން ބަސްފުޅުން ފެންނަނީކީ އެ މަންޒަރެއް ނޫނޭ. ކޮބާތޯ ރާއްޖޭގެ ތާރީހުގެ ފުރަތަމަ ފަހަރަށް ނޫސްވެރިން މިގޮތަށް ޖަލަށްލާ ދައުވާކޮށް ނޫސް އޮފީސް ރެއިޑް އެވެސް ހަމަ ދެއްތޯ؟ ރާއްޖެ އަޅުގަނޑުމެންގެ ތާރީހު އަޅުގަނޑުމެންގެ ހަނދާނުގަ އަނެއް ނޫސް އިދާރާއަކަށް ފުލުހުން ވަދެ ރެއިޑް ކުރީ ފުރަތަމަ މި ސަރުކާރުގެ ތެރޭގަ. އެހެން ނޫންތޯ؟ ދެ ނޫސްވެރިއެއްގެ މައްޗަށް މި ފަހުގެ ތާރީހުގަ އަޅުގަނޑު މިކިޔާ މަލްޓިޕާޓީ ޑިމޮކްރަސީ އައި ފަހުން އިނގޭތޯ؟ މި ފަހުގެ ތާރީހުގަ ނޫސްވެރިންގެ މައްޗަށް ޝަރީއަތް ހިންގާ ހުކުމްކޮށް ޖަލަށްލީ މި ވެރިކަމުގެ ތެރޭގަ. އެހެން ނޫންތޯ؟ ރައީސް އޮފީހުން ނޫސްވެރިން ފުލުހުން ބޭނުންކޮށްގެން ސިފައިން ބޭނުންކޮށްގެން ނެރުނީ މި ވެރިކަމުގެ ތެރޭގަ. މީޑިއާ ބޭން ކުރީ މި ވެރިކަމުގަ. އަނެއްކާ ބޭން ކުރުން އެކަންޏެއް ނޫން. އޭގަ އަޕްޑޭޓެއް ކިހިނެއްތޯ ވަނީ، ކޮން މާއްދާއަކާ ހަވާލާދީތޯ އެ މީޑިއާއިން ތަކުރާރުކޮށް ސިޓީ ހުށައެޅުމުން ވެސް އާމިރު ހަމަ ރާއްޖެ ޓީވީން ހުށައެޅި ސިޓީއެކޭ އެއްވެސް ޖަވާބެއް ނެތް ރައީސް އޮފީހުން. ދެން ލިޔާ ބަޔަކު ވާހަކަ ދައްކާ ބަޔަކު ހަމަ ބިރުކަނޑާލާފަ ލިޔުމަކީ ރައީސް މުއިއްޒު ދެއްވި މިނިވަންކަމެއްގެ ތެރެއިން ކުރާ ކަމެއް ނޫނެއްނު. ނޫސްވެރިން ނޫސްވެރިކަން ކުރާނެ. ކުރާނެ. އެ ރައީސް މުއިއްޒު ދެއްވައިގެން ކުރާ ކަމެއް ނޫން. ރައީސް މުއިއްޒު ނޫސްވެރިން ގެންގޮސް ޖަލަށްލީމާވެސް ދެން ތި މީހުން ނިކުމެ ސުވާލު ކުރަނީ، ޕްރޮގްރާމްތަކުގަ ވާހަކަ ދައްކާ މީހުން ދައްކަނީ، ލިޔާ މީހުން ލިޔަނީކީ ކޮންމެހެން ދީފަ އޮތް ތަންމިނަށް ފުޅާކޮށް އޮތް މިނިވަންކަމުގެ ތެރެއަކު ނޫނޭ. އެ ރިސްކު ނަގާ ކުރާ މީހުން ކުރަނީ. ދެންވެސް އޮތީ ހަމަ އާމިރު ވަރަށް ބޮޑަށް ނޫސްވެރިކަމާ ގުޅުންހުރި ވާހަކައެއް މި މައުލޫމާތު ހާމަކުރުމާ މިކަންކަމާ މި އާރްޓީއައިގެ ވާހަކަ. ދެން އާރްޓީއައި ވާހަކަ ދެއްކެވި އެކަން ވަރަށް ބޮޑަށް ގުޑް ގަވަނެންސް އޭ ވިދާޅުވެ ވަރަށް ފޮނި ކެނޑުމަށް ފަހު އޭ ބުނެވޭނެތޯ؟ އާ، ބުނެވޭނެ. ފޮނި ކެނޑުމަށް ފަހު އޭ. މީގެ ކުރިން އިލެކްޝަން ކޮމިޝަންއާ، ހިއުމަން ރައިޓްސް ކޮމިޝަންއާ، އެންޓި ކަރަޕްޝަން ކޮމިޝަންއާ ދެއްތޯ މިދެން އަނެއްހެން ބުނަންޏާމުން ދައުލަތުގެ އެންމެ މުހިއްމު މިނިވަން މުއައްސަސާތަކޭ ބުންޏަސް ރަނގަޅުވާނެ. މިތަންތަނަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އެތަންތަނުގެ ރައީސުން ކަނޑައަޅުއްވާ ގޮތަށް ނިންމެވީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު. އެހެން ނޫންތޯ؟ އެއީ ދެން ގުޑް ގަވަނަންސް ވެއްޖާމަ ވަރަށް ގުޑް ގަވަނަންސެއް އެއީ ދެއްތޯ؟ ޕްރޮސިކިއުޓާ ޖެނެރަލަކަށް އައްޔަން ކުރެއްވީ އެމަނިކުފާނުގެ ލީގަލް ސެކްރެޓަރީ އައްބާސް ޝަރީފް. މި ޕާޓީގެ މެމްބަރެއް ދެން މުހައްމަދު ދެއްތޯ ބްރޯޑްކޮމްއަށް އައްޔަން ކުރެއްވީ. މި ޕާޓީގެ މެމްބަރެއް، ޕާޓީގެ އެކްޓިވިސްޓެއް. އާދެ. ދެން އެމަނިކުފާނު ޕޮލިޓިކަލް އެޕޮއިންޓީއެއް ގޮތުގަ އައްޔަން ކުރެއްވި މުނައްވަރު އެމްއެމްއޭގެ ގަވަރުނަރު ކަމަށް ފަހުން އައްޔަން ކުރެއްވި. އެމަނިކުފާނުގެ އަރިހުގަ ސިޔާސީ ކަންކަމުގަ އުޅުއްވި ބޭފުޅެއް ދެއްތޯ. ދެން އެމަނިކުފާނުގެ ކެބިނެޓް މިނިސްޓަރ ރަމީލާ ހިއުމަން ރައިޓްސް ކޮމިޝަނަރަކަށް އައްޔަން ކުރެއްވި. ދެން ޕާޓީގެ ރަޖިސްޓްރާ އެންމެ ފަހު ދެން ކަންތައް ދެއްތޯ، ޝަކީލް އިލެކްޝަންސް ކޮމިޝަންގެ. ދެން އެ ވަރަށް ކުޑަ މިންވަރެއް ދެން އާމިރު ތި ފާހަގަ ގުޑް ގަވަނަންސް. މުހިއްމު އެކައްޗެއް ދިޔާމަ އިނގޭތޯ. ކެބިނެޓް ސެކްރެޓަރީ ބީއެމްއެލްގެ ސީއީއޯއަކަށް އައްޔަން ކުރެއްވި. އެހެން ނޫންތޯ؟ ކެބިނެޓް ސެކްރެޓަރީ. އެހެންވީމަ ގުޑް ގަވަނަންސް ދެން އޮންނާނެ މިވަރަކަށް. ދެން އާރްޓީއައިއަކަށް އަޅުމެން ދާމެ ދެއްތޯ؟ ގުޑް ގަވަނަންސް އޮންނާނެ މިވަރަކަށް. މި މުލިއާގޭގެ ޗީފް އޮފް ސްޓާފަކީ އިގްބާލް އާދަމް. އިގްބާލް އާދަމަކީ ރައީސާ ދެބެން ދެދަރި ބޭފުޅެއް. އެންމެ ފުރަތަމަ ރައީސް އޮފީހުގެ ޗީފް އޮފް ސްޓާފަކަށް ލެއްވީ އަލީ އާރިފް. އަލީ އާރިފަކީ ރައީސް މުއިއްޒާ ދެބެން ދެދަރި ބޭފުޅެއް. އެހެން ނޫންތޯ؟ އެހެން ވެގެން ލައި މި ބުނީ އާރްޓީއައިގެ ވާހަކައެއް ދެން ޖެހިލާނެ ދެއްތޯ؟ އިންފޮމޭޝަން ކޮމިޝަނަރު މިހާރު އެވަނީ އިއުލާން ކޮށްފަ. ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ސަރުކާރުގެ ހުރިހާ ވުޒާރާއަކުން 100% ތަންފީޒު ކޮށްފިއޭ، އިއުލާން ކުރަންޖެހޭ، ހާމަކުރަންޖެހޭ މައުލޫމާތު ހާމަކޮށް ނިންމަދީފިއޭ. ފުރަތަމަ ފަހަރަށް ކޮށްފިއޭ. މި ރާއްޖޭގެ ތާރީހު ފުރަތަމަ ފަހަރަށް މިހާ ދެފުށް ފެންނަ ގޮތެއްގަ އަޅުގަނޑުމެން ސަރުކާރު މި ހިންގަނީ. އިންފޮމޭޝަން ކޮމިޝަން ހިންގަން ހުރި އިދިކޮޅު ފަރާތެއް. މިދިޔަ ސަރުކާރުން އައްޔަން ކޮށް ހުންނެވި ބޭފުޅެއް. އަޅުގަނޑުމެންނަށްވުރެ ބޮޑަށް ރައީސް މުއިއްޒު ސަރުކާރުގެ އާރްޓީއައި ކަންތައްތައް އޮންނަ ގޮތާ ބެހޭގޮތުން ވާހަކަ ދައްކަވައިދޭނެ ބަޔަކު ނުތިބޭނެ. އިނގޭތޯ؟ މި ކުޑަ